హలో ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఆర్ స్పైసీ అండ్ డిలీష్. ఈ వీడియోలో ఎంతో టేస్టీ అలాగే హెల్దీ అయిన చికెన్ ఎగ్ ఆమ్లెట్ ఎలా చేసుకోవాలో మీకు చూపిస్తాను. ఇది హెల్దీ రెసిపీ. అలాగే ఎవరైతే డైట్ ఫాలో అవుతున్నారో వాళ్ళు మీ డైట్ ప్లాన్లో కూడా ఈ రెసిపీని యాడ్ చేసుకోవచ్చు. ముందుగా మనం చికెన్ని బాయిల్ చేసుకోవాలి. దానికి తగినన్ని నీళ్ళు తీసుకొని పావు టేబుల్ స్పూన్ పసుపు అలాగే కొంచెం ఉప్పు యాడ్ చేసి చికెన్ని బాయిల్ చేయాలి. లో ఫ్లేమ్లో కానీ లేదా మీడియం ఫ్లేమ్లో కానీ పెట్టి ఒక 15 మినిట్స్ బాయిల్ చేస్తే సరిపోతుంది. దీనికి కావాల్సింది మెత్తగా ఉండే పీసెస్ తీసుకొని మనం బాయిల్ చేసుకోవాలి. ఇక్కడ నేను 2 పీసెస్ తీసుకున్నాను. ఇలా సుమారు ఒక 2 పీసెస్ తీసుకుంటే ఒక 2 ఆమ్లెట్స్ వరకు మనకి సరిపోతుంది. 15 మినిట్స్ బాయిల్ చేశాక ఇంకా స్టవ్ ఆఫ్ చేసి పీసెస్ని కూల్ వాటర్లో వేసినట్లయితే 1-2 మినిట్స్లోనే ముక్కలు చల్లగా అయిపోతాయి. సో మనం ఆమ్లెట్కి ఇంకా రెడీ చేసుకోవచ్చు. ముందుగా మనం మీడియం సైజ్ ఆనియన్ని ఇట్లా ఫైన్ చాప్ చేసుకోవాలి. చాప్ చేసుకున్న తర్వాత దీంట్లో మనం ఉడకబెట్టుకున్న చికెన్ని ఇలా చిన్న చిన్న పీసెస్ లాగా కట్ చేసుకొని మనం యాడ్ చేసుకోవాలి. ఈ రెసిపీని మార్నింగ్ బ్రేక్ఫాస్ట్ లాగా కానీ